దయచేసి ఆపత్కాలంలో రాజకీయం చేయకండి, మంత్రి పొన్నం విజ్ఞప్తి. చంద్రబాబువి నీచ రాజకీయాలు, దమ్ముంటే జగన్ పై నేరుగా యుద్ధం చేయాలని సవాల్ చేసిన సతీష్ రెడ్డి. అకాల వర్షాల కారణంగా నష్టపోయిన రైతులను ఆదుకోవాలని మాజీ మంత్రి హరీష్ రావు ప్రభుత్వానికి డిమాండ్. శంకర్ గౌడ్ది ముమ్మాటికి ప్రభుత్వ హత్య అని కాంగ్రెస్ ప్రభుత్వంపై మండిపడ్డ కేసీఆర్. పెద్ద దస్తగిరిని చంపింది వాళ్లే, సీఎం చంద్రబాబు సంచలన వ్యాఖ్యలు.